가을 고구마 줄기가 듬뿍 들어간 매콤한 고등어 조림 지금 시작합니다. 먼저 양파 한 개를 두껍게 썰어 냄비 바닥에 깔아주고 껍질을 벗기지 않고 삶은 고구마 줄기와 고등어 두 마리를 올려줍니다. 고춧가루 4스푼, 진간장, 국간장, 참치액, 맛술, 다진마늘 각 2스푼, 설탕, 생강가루, 된장 1스푼과 후추 약간, 물 500ml를 넣고 뭉치지 않게 잘 섞어 고등어 조림 양념장을 만들어준 뒤 냄비에 모두 부어줍니다. 센 불에 올려 한번 팔팔 끓기 시작하면 뚜껑을 덮고 중간 불로 줄여준 뒤 10분 정도 자작하게 끓여주고 국물을 끼얹어가며 5분간 더 끓여줍니다. 마지막으로 대파 한 개와 청양고추 두 개를 얇게 썰어 얹어주고 뚜껑을 덮어 숨이 죽으면 불을 꺼준 뒤 그릇에 고구마순, 고등어, 국물을 담아주면 완성입니다. 쫄깃쫄깃한 고구마순과 부드러운 고등어가 잘 어울리는 입맛을 돋워주는 별미 고구마줄기 고등어조림입니다. 이렇게 쉬운 요리.